নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো অযোধ্যাৰ পৰা। অযোধ্যাত এই মুহূৰ্তত বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে আৰু মোৰ হৈতে এইখিনি সময়ত যিখিনি লোক আছে তেওঁলোক আহিছে অসমৰ পৰা, গুৱাহাটীৰ পৰা, কেৰ শক্তিধামৰ হৈতে তেওঁলোক জড়িত। তেওঁলোক আজি বিগত বহুদিন ধৰি, সম্ভৱতঃ 10-15 দিন ধৰি আপোনালোক ইয়াতে আছে। তেনেহলে পোনে পোনে তেওঁলোকৰ সৈতে বাকীখিনি ভালদৰে কথা আমি জানিবলৈ চেষ্টা কৰিম। অযোধ্যা পুণ্যভূমি, অযোধ্যা ৰাম জন্মভূমি, অযোধ্যাৰ পৰিৱেশে সুকীয়া হৈ পৰিছে। আপোনালোক কেতিয়া আহিছিলে? আমি 12 তাৰিখে আহিছো আৰু আমি ইয়াতে দেখিছো পুৰা ৰামময় হৈছে আৰু আমাক খুব ভাল লাগিছে। আৰু আমি ইয়াতে সেৱা কৰি আছো, আন ক্ষেত্ৰ চলাই আছো, একদম ডেইলি 2,000-2,500-2,500 মানুহ ভাত খাই আছে। সবক এইটো মতলব আশীর্বাদ আছে। কেৰ শক্তি ধাম গুৱাহাটী, আসাম, ইন্ডিয়া সব জেগাত আছো আৰু আমাৰ ফ্ৰেণ্ড বিলা আছে, সব লক্ষীমপুৰৰ পৰা আহিছে, ডিব্ৰুগড়ৰ পৰা আহিছে, সব আমি ইয়াতে পুরা একদম মগন আছো, একদম রামময় হৈছো সব। 22 তারিখে আপনি যে কহে, যেহেতু 12 তারিখে আছে, ইয়ার পূর্বে আপনি আহা বলে আমি তেতিয়া কথা পাতি আছিলো। থার্ড টাইম আইছো ইয়াতে মই। চম্পতরায়জির লগত দেখা হত, আমি তাক আমার ঘরতো আইছে চম্পতরায়জি গুয়াহাটীত, তেতিয়া আমি কৈছো আমাক কিবা সেবার মৌকা দিয়ক, তেতিয়া ইহতে কৈছে আপনি আহক, তাতে মানুহবিলাক ভণ্ডারা চলাওক, এটু আর খুব ভাল কাম হব, এটু ইয়ারকে ডাঙর সেবা নাই। তেওঁলোকে অন্ন সেবা আগবঢ়াই আছে, ভাণ্ডারা তেওঁলোকে চলাই আছে। আৰু এদিনত কিমান মানুহে তাত ভোজন? এদিনত 2,000-2,500, এতিয়া আৰু বঢ়িব, এতিয়া আজি আমি এস্টিমেট কৰিছো 3,000 মানুহ খানা খাব। এতিয়া 22 তাৰিখৰ বাবে কি ধৰণৰ আয়োজন? একদম খুব একদম ধুমধাম, একদম উৎসব আছে মানুহৰ, মতলব যেনেকুৱা ৰাম বিয়া উৎসৱ হৈছে এনেকুৱাই উৎসৱ, মতলব বনবাসত যেনেকুৱা আহিছে তাৰকে ডাঙৰ উৎসৱ হৈছে। আৰু এতিয়া ইয়ং জেনেৰেশ্যনত খুব উৎসৱ আছে, মতলব খুব উৎসাহ আছে। খুব গুৰুত্বপূৰ্ণ কথা এটা তেওঁলোকে কৈছে যে নতুন প্ৰজন্মৰ মাজত এই যে জয় শ্ৰীৰাম ধ্বনি শুনা গৈছে, ইয়াত নতুন প্ৰজন্মৰ বহু সংখ্যক লোক আছে, এখেতৰ সৈতে আমি কথা পাতিম। আমি মই গুৱাহাটীতে থাকো আৰু আমি সেই সময়ৰ পৰা আছো আমি, আৰু আমার যে ভাণ্ডারা চলি আছে তাতে আমি লাগি আছো। জয় শ্রীরাম খালি মানুষ লগ পালে খালি জয় শ্রীরাম আর নমস্কার, হ্যালো হ্যালো একু নাই, খালি জয় শ্রীরাম হয়ে আছে আর পুরা রামময় আছে। যিমান আছে ইয়াতে মানুষ, আমি যিমান পুলিশওয়ালাক পাইছো ইহতেও ইমান জ্ঞানী আছে, সব রামর উপর কথা পাতি থাকে। আর ভালেমান মানুষ আমার অসমৰ পৰা আহিছে মই শুনিছো, কিন্তু আমি এতিয়ালৈ পোৱা নাই। আপনার পাইছো খুব ভাল লাগছে, আমার গুয়াহাটির চ্যানেলটো অযোধ্যাত আহিছে আর লাইভ টেলিকাস্ট করে আছে। মই অতি ধন্যবাদ দিও নিউজ 18ক যে আমার অযোধ্যাত আহি কেনে আমার অসমৰ কারণে এটা ভাল টেলিকাস্ট করে আছে। মই আৰু কথা পাতি আছো এই মুহূৰ্তত অকণমান আপোনালোক ইয়ালৈ কওক, আমাৰ অকণমান আমি মোৰ কেমেৰা সহযোগী প্ৰভাস সিং, আমি প্ৰভাস সিঙক দেখুৱাবলৈ অনুৰোধ কৰিছো। এয়া হনুমানগঢ়ি মন্দিৰ, এই মন্দিৰৰ মহত্ব এইবাবে কিয়নো অযোধ্যা যেতিয়া ৰাম মন্দিৰ দৰ্শন কৰিবলৈ যাব এই হনুমানগঢ়ি মন্দিৰ হৈয়ে যাব, প্ৰধানমন্ত্ৰী আহিব এই বাটেৰে, আৰু এই বাটেৰে ৰামলালাৰ মূৰ্তি লৈ যোৱা হৈছিলে, মূল বিগ্ৰহ লৈ যোৱা হৈছিলে, মূল ভিতৰৰ যি গৰ্ভগৃহলৈকে। আৰু এতিয়া এই যে হনুমানগঢ়ি মন্দিৰৰ ইয়াৰতো খুব এটা মহত্ব এটা আছে, গুৰুত্ব এটা আছে, সেইখিনি আপোনালোকে যিখিনি জানে, যিখিনি শুনিছে, আপোনালোক ইয়াত ইমান দিন আছে, কি দেখিছে অকণমান আমাৰ দৰ্শকক কওকচোন। ইয়াতে আমাৰ হনুমানগঢ়িত এইটো বহুত প্ৰাচীন মন্দিৰ, ইয়ার সন্তজি আছে একদম, মতলব এতিয়াও ইমান পূজা পাঠ করে আছে আর আপনার ইমান ভালকে পূজা পাতি আছে, ইমান কথা পাতি আছে, কি কম, মতলব আমি একদম মতলব ইমান উৎসাহিত হয়েছি, মতলব কব নোৱাৰো সব নাই, মতলব সকলে কয় যেতিয়া শ্রীরামর দর্শন করবলে যাব হনুমানগড়ি এবার সুমায় মূর দুয়ে যাব। নিশ্চয় নিশ্চয়। আর এইটো কয় জাগৃত মন্দির, জাগৃত মন্দির মানে আপনার ইয়াতে ফিল হব, আপনি যেতিয়া আহিব মন্দিরত সুমাব আপনার ফিল হব যে আপনি খসায় মানে অতি প্রাচীন মন্দির আপনি সুমাইছে, মনোকামনা পূর্ণ হয়, সবতকে ডাঙর কথা মনোকামনা পূর্ণ হয়। আর সবতকে ডাঙর কথা আছে, এটা ভজনও আছে, রামজি চলে না হনুমান বিনা আর হনুমানজি চলে না রামকে বিনা, মানে আপনি যদি রামর দর্শন বা আশীর্বাদ লবা লাগিব, প্রভু হনুমানর দর্শন তো করবা লাগিব তেখেতর আশীর্বাদ, কারণ রামর তার জুয়া যে সিঁড়িটু আছে এটু হনুমান আছে। বল বজরঙ্গ বলি কি জয় শ্রী রাম, জয় শ্রী রাম। मैं सुरेश चोपड़ा नाम है मेरा, मैं इधर तमिलनाडु से आया हूँ, बहुत दूर से आया हूँ। बहुत अच्छा लग रहा है, बहुत अच्छा लग रहा है, मन ऐसा लग रहा है कि हमें सब मनोकामना जीवन सफल हो गया। राम जी की मंदिर की प्रतिष्ठा देखिए, हनुमान जी के दर्शन किए, आज कल राम जी की मूर्ति के भी दर्शन किए थे वहाँ पे। अब कितना तारीख तक रहना है यहाँ पे?
अभी 22-23 तारीख तक रहने का विचार है। 23 तारीख को लेकर थकी जयपुर से अपनी अपनी मैं जयपुर से आया हूँ। यहाँ पे रंग महल के अंदर जो भंडारा चल रहा है उसमें पूर्ण सहयोग कर रहे हैं और यहाँ बहुत अच्छा भव्य प्रोग्राम हो रहा है। करीब 2000 आदमी प्रतिदिन भोजन प्रसादी ले रहे हैं और हमें बड़ी मजा आ रहा है उनको, मतलब खाना खिलाने में इतना आनंद आ रहा है जैसा कभी हमने कभी महसूस ही नहीं किया, इतना आनंद आ रहा है हमें। और यहाँ आकर के हमने देखा है कि बहुत अच्छा लग रहा है और हनुमानगढ़ी का तो जय हनुमान है जो है कथा जे याद असलते हनुमानगढ़ी आही प्रधानमंत्री बातरे ये रास्ता एटे आसे कहे अयोध्या आपनक आगत हनुमानगढ़ीत लगे तार पिछत आपनी राम मंदिर राम दर्शन कर रामलला दर्शन तो आगत हनुमानगढ़ीत आही किने तार पिछत आपनी करिवो हनुमान जीर परमिशन नहले रामजीर दर्शन करिवो नुवारे। ए रामजीर दर्शन माने सम्भव नहय, किबा एटा भाजी लागि जाबो जदि हनुमानर दर्शन आगत नकरे। हनुमान जी जेतिया आपनी भजन दिबो हम भोजन बनाइसु। बता दो सारे जग को आज अयोध्या राम जी की है, बता दो सारे जग को आज अयोध्या राम जी की है, बता दो सारे जग को आज अयोध्या राम जी की है, राम जी की है अयोध्या राम जी की है, बता दो सारे जग को आज अयोध्या राम जी की है। প্রতিদিনে 2,500 মানুষ ভাত সাজ আগবাই আছে, অন্ন আগবাই আছে, সেয়াও তো নিশ্চয় কম কথা নহয় যে আপনাদের প্রতিদিনে যে ভান্ডারা বা অন্ন সেবা যে আগবাই আছে, তা 2,500 মানুষে ভাত একে খাই আছে। আমি আমার আগত রাজকুমার শর্মা আমার আগতো কইছে তাতে কিবা হব লাগে আমার আসামর পরা, তাক ধন্যবাদ দিছো আমাক একটু কইছে কথাটো। আমার সিএম সরোর কারণে ধন্যবাদ দিছো আর তার কারণে ইয়াতে আইসু কি ভগবান ইহতে ভালে রাখক, স্বাস্থ্যে রাখক, খুব উন্নতি করব। আমার আসাম আর স্টেটের কারণে ইমান করি আছে সিএম, তো এই কারণে আমি মনোকামনা মাঙিব আইসু কি হতে একদম খুব আরো ভাল করব দেশের কারণে, আমি অসমের পর আইসু সেই কারণে আমি বেশি ভাগ অসমের কারণে ভাবো যে অসমের যিমান উন্নতি হয় আমার সিএম ডাঙরিয়ার অন্য লগত এইটো আমি ভাবি আছো যে আগতে আরো যিমান উন্নতি হয় আর তার কারণে আমি মনোকামনা। এটা কিমান দিনলৈকে আপোনালোকৰ এই আয়োজন থাকিব? আমি 28 ফেব্রুয়ারি লেকিন আমি 30 জানুয়ারি লৈ আসু, তার ভিতর আমার মানুষ আই থাকিব, রোলিং চলি থাকিব। এটা এটা কোয়া হয়েছে যে অযোধ্যার কায়াকল্প হয়ে গেছে, অযোধ্যা সম্পূর্ণ রূপে পরিবর্তন হয়েছে। এটা অনুমান করা হয়েছে যে ইয়ার পিছত 23 তারিখের পর মন্দির খুলিব সাধারণ দর্শনার্থীর বাবে, 22 তারিখে প্রাণ প্রতিষ্ঠা আর তার পিছত প্রতিদিনে লাখর সংখ্যা সম্ভবত 2-3 লাখ বেশি হব। মই আপনার কওঁ যে আপনি যে রাস্তাত আপনি খাড়া আছে এতিয়া এই রাস্তাটো বহুত সরু আছিল আগতে, কিন্তু এই রাস্তা পুরা কায়াকল্প হয়েছে একদম পুরা গোটা। 1 বছর আগত মই আইছিলু, এই 1 বছর আগত এই রাস্তাটো ইমান সরু রাস্তা আছিল, একদম পানি একদম কাচ্চা রাস্তা, আর এতিয়া চাওক আপনি কিমান ধুনিয়া লাগিব। আপনি খোজকাড়ি যাওক একদম ভাল, মনটো একদম ভাল প্রসন্ন হয়ে যায় একদম। আগতে হিন্দুস্থানের মানুষ যদি বিখ্যাতর পর যদি আইছিল তাজমহল চাবলে আইছিল, এতিয়া শ্রী রাম মন্দির চাবলে আইব। ধর্মিক স্থল কোক, টুরিজম কোক, জি কোক, এতিয়া মানুষ যদি হিন্দুস্থানের যদি ঘুমাবো প্রথমতে তেও শ্রী রামর দর্শন লোব কারণে এই রাম মন্দির অযোধ্যাত আইব। আগতে কত আইছিলি? তাজমহল, 7 ওয়ান্ডার বলে কইছিলি, এতিয়া ওয়ান্ডার তো এটাই হব। উঠর পর তেও কোয়া কথাখিনি হয়েছে যে অযোধ্যা এতিয়া বিশ্বর পর্যটনের ক্ষেত্র কক, আধ্যাত্মিক ক্ষেত্র কক, এই ধরনের একটা কেন্দ্রবিন্দু হয়ে পড়েছে। খুব ভাল লাগিল আপনাদের লগ পাই। প্রধানমন্ত্রী নরেন্দ্র মোদীর যে 5 ট্রিলিয়ন ইকোনমি যে সপন আছে ইউপি আর বিশেষ করে অযোধ্যা, এই সপনটু পুরা করিব ইমান হয় অযোধ্যা, ইমান ইমান মানুষ আহিব, ইয়াতে ইমান মানুষ আহিব চাব কারণে, একটু ট্যুরিজমের উপর ইমান ইমান হব। এওলোক আহিছে, তেওলোকে আমার এই কথোপকথন শুনি ইয়ালে সুমাই আহিছে, তোর পর আহিছে অকমান কক। মা অসমৰ নলবাৰী ডিস্ট্রিক্ট, মোৰ নাম পবিত্র কলিতা। নলবাৰী ডিস্ট্রিক্টৰ পৰা আহিছে, নলবাৰীৰ পৰা পবিত্র কলিতা, আপোনাৰ নাম কি? মোৰ নাম প্ৰতিভা কলিতা, আমি নলবাৰীৰ পৰা আহিছো। কেতিয়া আহিলে আপোনালোকে? আমি আজি 15 দিন হৈ গল আমি ইয়াতে আছো। হয়, বহুত বিশেষ অনুষ্ঠানৰ হৈতে আপোনালোক জড়িত নলবাৰী? অনুষ্ঠানের হয়তো জড়িত নয়, কিন্তু ইফালে ইফালে ভগবানের সব মানে থাকি ভাল লাগিছে, মানে ইয়াত মানে খুবই ভাল লাগিছে, মানে
ইফালে ইফালে মানে চাই আছো দেখি আছো গামোচা দেখি আমাক দেখি ইয়াত কথোপকথন শুনি তেওঁলোকো সোমাই আহিছে আপুনি নমস্কাৰ মোৰ নাম শিৱজিতৰা মই ধুবুৰী ডিষ্ট্ৰিক্ট বিলাসীপুৰৰ পৰা আহিছো ধুবুৰী অঁ ধুবুৰী অঁ ইয়াত কিমান দিন হ'ল আহা আমাৰ দুদিন হ'ল কিবা বিশেষ অনুষ্ঠানৰ সৈতে আপুনি জড়িত ধুবুৰী दर्शन मंदिर निदे भाई तेईस तारिख मान जा पचिश तारिख लगे धुबड़ीर बगाईगांव लखीमपुर शिवसागर साइकिल चलाई आई है सोलहश किलोमीटर अठारह सौ किलोमीटर इते घूरी आसे इते लोग पा आम इतने धन्यवाद लखीमपुर लखीमपुर बहुत भल लगि मैं कब नीम के पाई मैं एकदम एक्सप्रेस ना आज प्रभु इच्छा लगे थकिम जैसे थकिम कैमेरा घूरणी कैसो हनुमान गाड़ी महत्व आज हनुमान गाड़ी विशेष किस लाड़ू किस देखा जत्न कर लाड़ू जी देखी से आपुरी लाड़ूर विशेषत देशी घी के लाड़ू लड्डू लिखा आज लाड़ू समूह बेसनर लाड्डू और ये बेसनर लाड्डू इत प्राय स्थानडोखर विख्यात बेसनर लाड्डू और जी गोटे अंचल तो तक हनुमान गाड़ी मंदिर बेसनर लाड्डू दिया है आगबा है और जी इतना गोटे अयोध्या विख्यात बेसनर लाड़ूर दुकान केवल केवल लाड़ू दुकान प्राय चार मान आसे कैसे और प्रत्येक जथेष एक दिन व्यवसाय भल एगी जीगर व्यक्ति सहित कथा पाती कैसे अयोध्या दुकान पोहरे हक पर्यटन दिशा हक दर्शनार्थी दिशा हक बेपार वणिज्य कथबूरे हक सकोख सलनी हो गए कईटाम बस भरते और कईटा बस भर जथेष उन्नति स्थानीय व्यवसाय स्थानीय व्यवसायी जथेष उन्नति सक्षम से यवेश अयोध्यार आम आम पुनपटिया सम्प्रचार यह दिख अयोध्यार लिम राम मंदिर गई आसो राम मंदिर पुनपटिया दृश्य देखा जा तेनेवेश गोटेख देखा जा मुहूर्त विदाय लो पुनपटिया सम्प्रचार परवर्त समय गोटे अयोध्यार देखा और चाय थकिल निज़ 18 नॉर्थ ईस्ट।